އަދި އަޅުގަނޑަކީ ވަރަށް މި އުލިގަމުގަ ދިރިއުޅެމުން އަންނަ ވަރަށް ނިކަމެތި އާއިލާއަކަށް އުފަން ވަރަށް ނިކަމެތި އަންހެން ކުއްޖެއް. ދެން އަޅުގަނޑުގެ ކާވެނީގެ ގޮތުން ގުޅުނީވެސް ތަނަވަސްކަމެއް ނެތް ބޭފުޅަކާ. ދެން އެގޮތުގެ މަތިން ދެން އަޅުގަނޑުމެން ދެމީހުން ދިރިއުޅެމުން ދެން ކާވެންޏަކާ ހަމައަށް ދެން ވަކިވެގެން ވެސް އައީ ދެ ފަރާތުގެ އާއިލާގެ ވެސް އެހާ ބޮޑު ތަނަވަސްކަމެއް ވެސް ނެތުމާ އެއްކޮށް ވަކި ދިރިއުޅުމަކަށް އައީ ފަނުން ގެއެއް ހަދާގެން. ދެން އައިސް މިކޮޅުގަ ދެން ދިރިއުޅޭތާ 17 އަހަރު ވީ. ދެން އަޅުގަނޑު މި ހާލަތުގަ ދިރިއުޅޭތާ 14 އަހަރު މިވީ. ދެން އަޅުގަނޑަށް ބައެއް މީހުންގެ ފަރާތްތަކުން މި ރަށުގަ ދިރިއުޅޭ ތިން ފަރާތެއްގެ އެހީތެރިކަން އަބަދުވެސް ލިބޭ. އެހީތެރިކަމެއް ބޭނުންވެއްޖެ ހާލަތެއްގަ. ދެން އަޅުގަނޑަކީ އަނެއް ކިޔެވިފަ ހުރި މީހެއް ނޫން. ވަރަށް ތުއްތު އުމުރުގަ އަޅުގަނޑުގެ ބައްޕަ ވަނީ ނިޔާވެފަ. އެއީ އުމުރުން 12 އަހަރުގަ. އަޅުގަނޑުގެ އެއްބަނޑުގަ ފިރިހެނުންނެއް ނުތިބޭ. އެންމެ ފިރިހެނެއް ހުންނަނީކީ. ދެން އެއީ އަޅުގަނޑުގެ ދޮށްޓަށް ހުންނަ ދޮންބެ. ދޮންބެއަކީ ރަށުގަ ދިރިއުޅޭ މީހެއް ނޫން. ދެން އަޅުގަނޑުގެ ތިބެނީ އެއްބަނޑުގަ އަންހެނުން. އެއީ ހަތަރު އަންހެނުން. އެއީ ދެމީހުންނަކީ އަޅުގަނޑު ފަދައިން ހަމަ ދިރިއުޅެމުން އަންނަ ބައެއް. ދެން އަޅުގަނޑުގެ ބައްޕަ ނިޔާވެފަ ވުމާ ގުޅިގެން ދެން އަޅުގަނޑު މަންމަ ވަރަށް ބުރަ މަސައްކަތުން މިރަށުގެ ސްކޫލުގަ ކިޔެވެން ހުރި ވަރަކަށް ކިޔަވާދިން ގުރޭޑް 7ކާ ހަމަޔަށް އައީ. ދެން އަޅުގަނޑުގެ ފިރިމީހާއަކީ އެއްވެސް ވަރަކަށް އެއްވެސް ސުކޫލަކަށް ގޮސްގެން ތައުލީމެއް ހާސިލްކޮށްފަ ހުރި މީހެއް ނޫން. ދެން އެހެން ވުމާ ގުޅިގެން ދެން މިހާތަނަށް ދެން މިހާރުގަ އަޅުގަނޑުގެ ފިރިމީހާއަކީ އަނެއް ޑޮކްޓަރުން ދީފަ އިންނަ އިރުޝާދުގެ މަތިން ވެއްޖާމަ ބުރަ މަސައްކަތް ކުރުމާ ގުދުވުމަށް އަނެއް ބަރު އެއްޗެތި އުފުލުން މަނާ، އުނުގަނޑުގެ މައްސަލަ، މާބަދާގެ މައްސަލަ ޖެހިގެން. އެންނަސް ދެން ކުރިންވެސް މީގެ 14 އަހަރު ކުރިންވެސް ދިރިއުޅެމުން އައީއަކީ މިފަދަ ނިކަމެތި ހާލަތެއްގަ. ދެން މިހެން ދިރިއުޅެމުން އާތަނުން ﷲގެ ކުޅަދުންވަންތަ ކަމުން ދެން އެތައް ހާސް ކަނޑެއް ހުރަސްކޮށްފަ އެހީ ޖަމްޢިއްޔާ އަޅުގަނޑާ މިއަދު ބައްދަލުވި. މީގަ ފަސްވަރަކަށް ހަވަރަކަށް މަސް ކުރިން. ދެން އަޅުގަނޑު ދުވަހަކުވެސް އުއްމީދު ކުރަން އަބަދުވެސް ﷲ ޙަޟްރަތުން ރަނގަޅު ގޮތް މެދުވެރިވާނެ ކަމަށް. އެކަމަކު މިފަދަ ގޮތަކަށް އަޅުގަނޑަށް އެހީތެރިކަމެއް ލިބޭނެ ކަމަކަށް އުއްމީދެއް ނުކުރަން. އެއީ އަޅުގަނޑަކަށް އެހާ އެހާއެއް މިބުނި މީހުންގެ ފަރާތުން އެހާ ބޮޑު ސަމާލުކަމެއް ނުލިބޭ. ފަހަރެއްގަ ވެދާނެ އެކަމުގެ އަސްލަކީ މީހެއްގެ ނިކަމެތިކަން ކަމަށް ވެސް. ބައެއް މީހުން ދެކޭ ގޮތުގަ އެ ނިކަމެތިކަމަކީ ބާކީ ކޮށްލަން ޖެހޭ ކަމެއް. އެގޮތަށް އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަ ހުރީ ވެސް. އެ މާބޮޑު ގުޅުންތަކެއް ނޯވޭ. 14 އަހަރު ވަންދެން މިތާ ދިރިއުޅުނު އިރުވެސް މާބޮޑު ބައެއްގެ އަނެއް އެހީތެރިކަމެއް މަދަދެއް ނުލިބޭ. އައިސް މީހުން ވަދެލާ ހާލު ބަލާލާ ހަދާ މީހަކުވެސް ވަރަށް މަދު. އަދަދުން ހަމަ އިނގިލިން ގުނާލެވޭހާ މަދު. ނަމަވެސް އަޅުގަނޑު ވަރަށް ހިތްވަރާއެކު އަބަދުވެސް މަސައްކަތް ކުރިން މި ދިރިއުޅުމަށް އަރާ ގަންނަން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރިން އަޅުގަނޑަކީ ފެށުނިންސުރެން ވެސް އަޅުގަނޑުގެ އަމިއްލަ ޒާތުގަ މަސައްކަތް ކުރާ މީހެއް. އަޅުގަނޑަށް ކުރެވޭ ކަހަލަ މަސައްކަތްތައް އަޅުގަނޑު އަބަދުވެސް ކުރަން މި ހާލަތުން އަރާ ގަންނަން. ދެން އެގޮތަށް ވަޒީފާއެއް ނުލިބޭނެ ކިޔެވިފަ ނެތީމަކާ. ފިރިމީހާ ވެސް ބައެއް ހަމަ މިރަށުގަ ހަމަ ވަޒީފާތަކަށް ވެސް ކުރިމަތިލި ކުރިން ހަދާ ތަންތަނުން ރިސޯޓުތަކުން ފިރިމީހާ ވަޒީފާ ލިބުން. ނަމަވެސް އެ މިބުނާ ފިރިމީހާ ނުލާ އުޅުން 7 މަސް ތެރޭގަ އަޅުގަނޑާ އަޅުގަނޑުގެ ދޮށީ ދަރި ޑޮކްޓަރު ބުނާނަމަ ބަލިމަޑުކަމަކަށް ދިޔަ. އަޅުގަނޑުގެ ދޮށީ ދަރިވެސް ނަފްސާނީ ބަލިމަޑުކަމަކަށް ދިޔަ. ދެން އެގޮތުގެ މަތިން ޑޮކްޓަރު ލަފާ ދިނީ ބޭސްކުރާތާ 1 އަހަރާ 6 މަސް ވުމުގެ ކުރިން އަޅުގަނޑާ އަޅުގަނޑު ދަރިފުޅު ބަހައްޓާފަ ނުދަން. ނަމަވެސް މާލިއްޔަތު ހާލަތު ތަން ނުދޭތީވެ އަޅުގަނޑުގެ ފިރިމީހާޔަކަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ދަރިފުޅަށް ބޭސްކުރާނެ ފަދައެއް ނުލިބޭ. ފިރިމީހާ ހަމަ ރެޔާ ދުވާލު މަސައްކަތްކޮށްގެން ރަމުޟާން މަހަކާ ދިމާވީވެސް. އަޅުގަނޑުގެ ދަރިފުޅަށް ބޭސްކޮށްފަ އަޅުގަނޑާ ދެމީހުން މިންނެ މަސައްކަތުން ގޮސް ސިޒޭރިއަންއެއް ހަދާގެން އައިސް އަނެއްކާވެސް މި ޖިފުޓިގަނޑަށް އައިސް ވަނީ ކަރަންޓު ނެތް، ފެން ނުލިބޭ ހާލަތުގަ އަނދިރިކަމުގަ ކުޑަކުޑަ ތިން ކުދިން ގޮވާގެން މިތާނގަ ދިރިއުޅުނީއަކީ. އެގޮތުގަ އުޅެމުން ގޮސް ދެން ފިރިމީހާ ފެށީ ދަނޑުވެރިކަމުގަ މަސައްކަތް. އެ މި ހެޔޮއެދޭ ފަރާތެއްގެ އެހީތެރިކަމުގަ ދެން އަނެއްކާ އަޅުގަނޑަށް ދިމާވި އަނެއް ތައިރޯޑު މައްސަލަ ދިމާވެގެން ހަމަ މިރަށުގެ ދަރިއެއްގަ ދީލަތި އެހީ މީހުން ހޯދަދިނީ. ހަމަ އެ ކުއްޖާ ފަންޑު ފޮށި ބަހައްޓައިގެން ސަލާން ޖަހާގެން އަޅުގަނޑު ގެންގޮސް އޮޕަރޭޝަން ކޮށްގެން ގެނެސްދިނީ. އަޅުގަނޑު ﷲ ޙަމްދު ކުރަން އެ ކުއްޖާއަށް ޝުކުރުވެރިވަން، ފަޚުރުވެރިވަން. އެފަދަ ދަރިން ގިނަ ގިނަ ﷲ އެންމެހާ އަޅުތަކުންނަށް ދެއްވާށި. އާމީން. އެގޮތުގެ މަތިން ދިރިއުޅުމެއް މިހާތަނަށް މިއައީ. ވަރަށް ދަރަނި އޮންނާތީވެ ފިހާރައެއްގެ ކާރިއަކަށް ދާކަށެއް ނުކެރޭ. ދަރަންޏަކަށް އެއްޗެއް ފިހާރައަކުން ނުނަގަން ބަނޑުހާ ހޫނުކަމުގަ ކިތަންމެ ވަރެއް ވިޔަސް. އެއީ ބައެއް ފަރާތްތަކުން، ހުރިހާ އެންމެންނެއް ނޫން، ހަމަ ދިމާލަށް އެއްޗެހި ކިޔާ މަލާމާތްކޮށް ހަދާތީވެ. ދެން ދޫކުރި ދަނޑެއް ދަނޑު ބިން ނެގިން، ދަނޑު ބިން ނެގިޔަސް ދަނޑަކީ މޫސުމީ ކަމެއް ވީމަ، ދަނޑު ބިމުގެ ކުޑަކަމާ ލިބޭ މަންފާޔަކުން، އެ ޓަނުން ލިބޭ މަންފާޔަކުން އެއްޗެއް ހައްދަން ޖެހޭތީވެގެން، ކުރަން ޖެހޭ ހަރަދާ އެކަށީގެން ވާވަރަށް ހަރަދު ނުލިބުމާ ގުޅިގެން އޭތި އެހާ އެހާ ކާމިޔާބުކޮށްނެއް ނުދޭ. މި އަޅުގަނޑު އަޅުގަނޑުގެ ދަރިންނަށް ދަސްކޮށްދިނީ ދުވާލުގަ ދެއިރު ކާން. އެއީ އަޅުގަނޑަށް ތިންއިރު ނުކަން. އެކަމަކު، މި ހާލަތަކީ ބައެއް މީހުން ގަބޫލުކުރާ ހާލަތެއް ނޫން. މި ޖަމްޢިއްޔާއިން އަޅުގަނޑަށް ބޯހިޔާވަހިކަން ހޯދަދޭން އިއުލާނު ކުރި ހިސާބުން ފެށިގެން ބައެއް މީހުންގެ ގޮންޖެހުންތައް އާ އަޅުގަނޑުގެ ފިރިމީހާ ދިމާލަށް. އެއްވެސް ލޮލަކުން އާސް އެއްވެސް މީހަކު އެ ހަގީގަތަކީ ކޮބާތޯއެއް ބަލައެއް ނުލާ. ކޮންމެ މީހަކުވެސް ބުނަނީ ބޮޑުސިންގާ މީހަކު ރީއްޗަށް ހުރެގެން ބަޔަކު ލައްވާ ގެދޮރު އަޅަނީ. އެއީ އަސްލު ކިހާވަރެއްގަ ހަގީގަތެއް އޮތް ކަމެއްތޯ އެއްވެސް ބޭފުޅަކު އާސް އަޅުގަނޑުގެ ކާރީގަ އަހާލާށޭ ކިހިނެއްހޭ ވެގެން ހެއްޔޭ ފިރިމީހާ ރަށުގަ ހުރި. އަޅުގަނޑު ވަރަށް ސާފުކޮށް ހެއްކާ ދަލީލާއެއްކޮށް ދައްކާނަން. އަޅުގަނޑުގެ އަތުގަ އަޅުގަނޑުގެ ދޮށީ ދަރިފުޅުގެ ރިޕޯޓުތައް އަދިވެސް ފޮރުވާފަ ހުންނާނެ. އަދިވެސް އެ ދަރިފުޅަށް ބޭނުންވޭ ފަރުވާ. ޑޮކްޓަރު ދިނީ ހިތްދަތި ވާހަކަ ތަކެއް ކިޔާދިން. ވަރަށް މަސައްކަތް ކުރަން އަދިއަދަށް ދަންދެން ވެސް އެކުއްޖާ ފަރުވާ ހޯދޭތޯ. މީސްމީހުން ކާރި ގާތުގަ ވެސް ހަމަ އެހީތެރިކަމަށް ވެސް އެދެން. ދެން ގޮތުން އަޅުގަނޑަށް ދެން މި ދިރިއުޅުމުން އަރާގަންނަން އަޅުގަނޑަށް ކުރެވެން ހުރި މަސައްކަތެއް ވިޔާ ކުރަމޭ. އެއީ އަޅުގަނޑު ފިރިމީހާ މިހާރު އެހެން ތަންމަތީގަ އޮންނަތާ ވެސް 3 މަސް ދުވަސް ވީ. އަޅުގަނޑު ވަރަށް ފޮނި އުއްމީދަކާ އެއްކޮށް ކުރި މަސައްކަތެއް، ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން ދަނޑަށް ވަރަށް ހޭދަކޮށްގެން އަދި ދީލަތި ފަރާތެއްގަ ހެޔޮ އެހީއާ އެއްކޮށް އަޅުގަނޑު ދަނޑު ހެއްދި. އަޅުގަނޑަށް އެ ދަނޑުން މިފަހަރުގެ މައްޗަށް 6000 ކޮންމެސް ވަރެއްގެ ރުފިޔާއެއް ލިބުން. އެކަމަކު ވެސް ﷲ ހުރިހާ ކަމެއް މޮޅަށް ބައްލަވަޑިގެން ވާނެ. އަޅުގަނޑު މިއަހަރު އުއްމީދު ކުރިން ވަރަށް އުފަލުގަ އަޅުގަނޑުގެ ދަރިން ރޯދަ ހިފާނެ ކަމަށް. ރޯދަ މަހަކީ މުދަލާ ފާސާން ހިފާ އެއްޗެއް ކަމަށް ބައެއް މީހުން އަޅުގަނޑުގެ ދަރިންނަށް ހަމަ ވިސްނަދޭ. މުދާ ގެންނަ ދުވަސް ދުވަހުގަ ބައެއް މީހުން ހަމަ އަޅުގަނޑުގެ ދޮށީ ދަރިއަކީ ގޭގަ ހިފަހައްޓަން އުނދަގޫ ކުއްޖެއް. އެކުއްޖާ ސުވާލު ކުރޭ މަންމަ ކޯންޗެއްހޭ ރޯދައަށް ގަނީ؟ އެކުއްޖާ ބައެއް ފަހަރު ސުވާލު ކުރޭ މަންމާއޭ ކޯންޗެއްހޭ ރޯދައަށް ގަނީ؟ އަޅުގަނޑު ބުނަން މަންމަ ގަނީ ނިޔަތެއް. މުދަލާ ފާސާ ވެގެ އެއްކުރާ މީހުން ވެސް ހިފާނީ ދުވާލަކު އެއް ރޯދައެއް، މަންމަ ވެސް ހިފާނީ ދުވާލަކު އެއް ރޯދައެއް. ރޯދާގެ މޮޅުކަމަކީ އޭގެ ތަގުވާވެރި ގޮތުގެ އެ ރޯދަ، ﷲ ޙަޟްރަތުގެ އެންމެ ބަލާގަންނަ ގޮތަކަށް އެ ރޯދަ ހިފުމެއް. އެގޮތުން ބައެއް ރޯދަ މަސްތަކުގަ އަޅުގަނޑަށް ހަމަ ބައެއް މީހުންގެ އެހީތެރިކަމާއެކު އުޅެން. އެކަމު މިއަހަރުގެ ރޯދަމަސް އަޅުގަނޑަށް އެހާ ހިތްދަތި ރޯދަމަހެކޭ ނުބުނާނަން. އެއީ ﷲގެ މިންވަރުފުޅަށް ފުރިހަމައަށް އީމާންވެވޭތޯ ހިތްވަރާއެކު މަސައްކަތް ކުރަން. މިއަހަރު ވީ ގޮތަކީ އަޅުގަނޑު ފިރިމީހާ ގޮވާގެން އެކި ރަށްރަށް މައްޗަށް ދަތުރުކުރިން. ބަލިވެ އުޅޭތީވެ، ނުތެދުވެ އޮންނާތީވެ. ފުރަތަމަ ދިއްދުއަށް ދިޔައިމަ ބުނި އެމްއާރްއެއް ހައްދަން ކުޅުދުއްފުއްޓަށް ދާށޭ. އެމްއާރް އެޕޮއިންޓްމަންޓު ލިބިގެން އާ ދުވަހު މިރަށެއްގަ ނީންނާނެ ޑިންގިއެއް ގެންގުޅޭ މީހެއް ވެސް އަޅުގަނޑު ގުޅާގެން އާދޭސް ނުކުރާ މީހެއް ދަތުރުކޮށްދޭތޯ. ހަމަ އެއްވެސް ބޭފުޅަކު އަޅުގަނޑަށް ދަތުރެއް ކޮށްދޭނެ މީހަކު ނުވި. ދެން އަޅުގަނޑު ބެލިން އަނެއް ޑިންގިއެއް ލިބޭތޯ. އެގޮތުގަ މަތިން އަޅުގަނޑަށް ދެމީހެއްގެ ޑިންގި ދިން. ޑިންގި ދުއްވަދޭން ދެން އެއްބޭފުޅާ ވިއްޔަކީ ޑިންގި ދެވޭނީއަކީ ވަކި ބޭފުޅެއްގަ އަތްމައްޗަށް ކަމަށް. ދެން އެގޮތުގަ މަތިން އަޅުގަނޑު އެކުއްޖާ ގުޅީމަ އެކުއްޖާ ބުނި މިހުރީ ދާން ތައްޔާރަށޭ. އޭނަ ފުރޭނެ 1 ގަޑި ބާގޭ. އޭނަ ޔަގީނާ ގާތަށް އެނގޭ އެއްޗަކީ އެ ޑިންގީގެ 3 ގަޑި ބަޔަށް ކުޅުދުއްފުއްޓާ ހަމައަށް ނުދެވޭނެ ކަމެއް. ދެން އަޅުގަނޑު އެހެން ފަރާތަކަށް ގުޅީމަ ޑިންގީ ލިބުނު. އެކަމު ޕެޓިރޯލު، 50 ލިޓަރު ޕެޓިރޯލު ހޯދަން އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން. އެކަމަކު ވެސް އެ މަސައްކަތް ވެސް ވީ ނާކާމިޔާބު. އެ ހިސާބުން ދެން ބޭނުންވި އެވަގުތު އަތުގައި 6000 ރުފިޔާއަށްވުރެ ފިރިމީހާ ފަރުވާއެއް ލިބޭތޯ. އެއީ ކުދިންގެ ބައްޕަ އަޅުގަނޑުމެން އެންމެންގެ ބަލަދުވެރިޔާ ކަމާ ހަވާލުވެ މި ވަގުތަށް ހުރި މީހާ ކަމަށް ވާތީވެ ތެދުވެލާ އުޅެވޭ ވަރެއް ވޭތޯ. އިހަވަންދޫ ގުޅާލި މީހަކު ބުނި 4700. ހަމަ އެ ގަޑީގަ ވަރަށް އަސަރު ކުރި. ހަމަ ކަރުނަ އަޅާ ރުއިން. އެއީ ބައެއް މީހުން އިނގިލި ދިއްކޮށްފަ ބުނަނީ ޖަމުޢިއްޔާއަކުން ކާންދޭތީވެ، ޖަމުޢިއްޔާއަކުން ބޯހިޔާވަހިކަން ދޭތީވެ ވަރަށް ފުދިގެން. ރަނގަޅު ޖަމުޢިއްޔާ އަޅުގަނޑަށް އެހީތެރިކަން ދޭތާ 3 މަސް. އެ 4700 އެވަގުތު ވަރަށް ހިތްދަތިކަމާއެކު ހޭދަކޮށްލާފަ އަޅުގަނޑު ފިރިމީހާ ގޮވައިގެން ދިޔައިން ކުޅުދުއްފުއްޓަށް ގޮސް އެމްއާރްއައި ހައްދާގެން. މީގަ ދެތިން ދުވަސް ކުރިން އަޅުގަނޑު ދިއްދޫ ގޮސް އެމްއާރްއައި ނަތީޖާ ދެއްކިން. އަޅުގަނޑެއް ނުދާނަން އެއްވެސް ތަނަކަށް. އަޅުގަނޑު ތިން ކުދިން މިހާ ތުއްތު އުމުރުގަ ތިއްބަ އަޅުގަނޑުގެ ފިރިމީހާ މިހެން ވެއްޖެއެކޭ ކިޔާފަކާއެއް ހަމަ ގައިމުވެސް ނުދާނަން. އެއީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުގެ ތުއްތު ތިން ކުދިން އެ އުމުރުގަ ވަނިކޮށް އަޅުގަނޑުގެ ފިރިމީހާއަށް އެ ބަލިމަޑުކަމެއް، އެ ބަލިމަޑުކަމަކީ ﷲ އަޅުގަނޑުގެ ފިރިމީހާއަށް ޖެއްސެވި ކަމެއް. އެހެން ވެއްޖާ ﷲ ޙަޟްރަތުގަ އެކަމުގެ ޝިފާ ވަނީއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ މި ހާލަތުގަ ތިން ކުދިން ތިއްބަ އެ ހާލަތު ފިރިމީހާ ޖެއްސެވުމުގެ އެއަށްވުރެން ބޮޑު ޙިކުމަތެއް ވާނެ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތް. އެހެން ވެއްޖާ އަޅުގަނޑެއް ނުދާނަމޭ، އަޅުގަނޑު ތިން ދަރިން ތިއްބަ އަޅުގަނޑު ފިރިމީހާއަކަށް މަސައްކަތެއް ނުކުރެވޭކޭ، އެހެން ކަމެއް ނުކުރެވޭކޭ ކިޔާފަ އެއްވެސް ބޭފުޅެއްގެ ކާރި. އަޅުގަނޑުގެ ދަރިއަކު އަޅުގަނޑެއް ހަމަ ގައިމުވެސް މި ވީހާތަނަކަށް މިހިފި ރޯދަތަކުގެސް މިރަށުގެވެސް އެއްވެސް ގެޔަކަށް ގޮސް އެއްވެސް މީހަކަށް ސަލާން ޖަހާ އުނދަގޫ ކޮށްފައެއް ނޯންނާނެ. މިވީހާތަނަކަށް އަޅުގަނޑު ކުރި ކަމެއް ނޫން އެއީ. ބައެއް ފަރާތްތަކުން ބުނެފަ އޮންނާތީ ވެގެން އެހީތެރިކަމެއް ބޭނުންވީމަ ފަހުން ދޭގޮތަށް އެހީ ހޯދަން ދާން. އެކަމަކު އެ ތިން ފަރާތަކީ ވެސް އަޅުގަނޑު ދޭ އެހީއެއްގަ ފަހުން ވަރަށް މަދު ފަހަރަކު ނޫނީ އަތްލާ ބައެއް ނޫން. ބޭފުޅުންނަށް މުދާވެރިކަމާ، ތަނަވަސްކަމާ، އުމުރުގެ ބަރަކާތާ ﷲ މިންވަރު ކޮށްދެއްވާށި. އަޅުގަނޑާ އަޅުގަނޑުގެ ދަރިންނަށް ކަދުރުއަށެއްގެ މިންވަރުން ޞަދަޤާތެއް ދީފަވާ ފަރާތެއް ވާނަމަވެސް، އެފަރާތަކަށްވެސް އެމީހަކަށް މުދާވެރިކަމުގެ ބަރަކާތްލައްވާ، އެމީހަކަށް ދިގު އުމުރެއް މާތް ﷲ މިންވަރު ކޮށްދެއްވާށި. އާމީން. އަޅުގަނޑު ހާލަތުން އަރާގަންނަން ކޮން މަސައްކަތެއްތޯ ނުކުރަނީ؟ ރޯދައަށް އިނދެގެން ކުޑަކުޑަ ތުއްތު 3 މަހުގެ ކުއްޖެއް އުނގަށްލާގެން ރޯ އަވީގަ އިނދެގެން މަސައްކަތް ކުރިން. ފިރިމީހާ ވަޒީފާއަކަށް ދާން ބުނި ކިހިނެއް ހަދަންވީ؟ ގޭގަ ކާނެ އެއްވެސް އެއްޗެއް އެ ދުވަހަކު ނެތް. އަޅުގަނޑު ބުނިން ދާށޭ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ދުނިޔޭގަ ހުރިޔާމު އެ ދެދަރިން އަޖަލު ހަމަވަންދެން ބަލާނަމޭ. ކިތަންމެ ރަނގަޅަށް ބެލިޔަސް، ކިތަންމެ ވަގުތެއް ހޭދަކުރިޔަސް، ދެމީހުން އެއްކޮށް އުޅުނަސް، ދެމީހުން ވަކިން އުޅުނަސް، އެކުދިންގެ އަޖަލު ހަމަވީމަ އެކުދިން ގެންދަވާނެ. ﷲ އަންގަވާފަ އޮންނަނީ ފަގީރު ވެދާނެ ކަމަށް ދަރިން ނުމަރާށޭ. ދެން ދިޔައިރު ނެތް އެއްވެސް އެއްޗެއް. އަޅުގަނޑު މި އޮޅިމަތީގަ ހަމަ ދެލޮލުން ދެގަނޑު ކަރުނަ ވެއްޓޭ ހާލަތުގަ އިންދަ މިތަނަށް އާ މީހަކު ވައްތަރަކުން 3 ކިލޯ އެއްޗެއް ހިފާގެން. މިހާރު މި ދުނިޔެއަކު އެމީހާއެއް ނެތް. މީހާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކޮށްދެއްވާށި. އެދުވަހު އަޅުގަނޑު މަސައްކަތް ކުރީ އަޅުގަނޑުގެ ދެ 3 މަހުގެ ތުއްތު ކުއްޖެއް ވިހެއީކީ ނޫން، ސިޒޭރިއަން ހެދި. 60 ދުވަސް ފަހުން އަޅުގަނޑު ފިރިމީހާއަށް ވަޒީފާއަށް ގޮސް އެއްޗެއް ލިބުނީ. އެއީ އެކައުންޓާ އެ ހުރިހާ ކަމެއްގަ ތަކުލީފު ޖެހިގެން. އަޅުގަނޑު މިބުނީ މިރަށުގަ ހަމަ ވަރަށް ކެރިގެން ހަމަ މިހާރުވެސް ބުނާނެ. މީނަ އުޅުނީ މި ހާލަތުގައޭ ބުނާނެ ދެމީހުން ތިބޭނެ. އެމީހުންނަށް ލޮލަށް ފެންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރީ އެދުވަހަކު ލާރިއަކަށެއް ނޫން. އަޅުގަނޑު ފޫޓުތައް ނަޅާ ސާފުކުރީ. ދެދަރިންގެ ބަނޑުހައި ހޫނުކަން ފިލުވަދޭން. ދިޔައީމަ ދެނީއަކީ ޕެކެޓާ ބިސްކޯދާ އެކާ އެބާވަތުގެ އެއްޗެހި، ލާރިއެއް ނުދޭ. ދެން ރަށުތެރޭގަ ދައްކަން ފެށި ވާހަކަޔަކީ ފިހާރައިން އެއްޗެހި ގެނެސްގެންނޭ ކަނީ، ކައްކާގެންނޭ ނުކައޭ. ކާކަށް ހެއްޔޭ ހަގީގަތް އިނގުނީ؟ ކާކު ހެއްޔޭ ހަގީގަތް ބެލީ؟ ކާކުތޯ މި ދިނީ، ކިހިނެއްތޯ މި ލިބުނީ؟ ދެން އެހިސާބުން އަޅުގަނޑު ފިރިމީހާ ލިބިގެން ކުޑަކޮށް ހަމަޖެހިލާގެން އުޅެނިކޮށް މި ބުނާ 7 މަހާ ކުރިމަތިލާގެން ދެން އަޅުގަނޑު ކޮބާތޯއޭ ދިރިއުޅުމުގެ ހާލަތު ބަދަލު ނުކުރާ. އަޅުގަނޑަކަށް އެންމެންނަކަށް ޑިގްރީތަކާ ސެޓްފިކެޓުތަކަކާއެއް ނުލިބޭ. އެންމެންނަކަށް ގޮނޑީގަ ތިބެގެން އިނގިލި ހަރަކާތްކޮށްގެން ލާރިއެއް ނުލިބޭ. އަޅުގަނޑާ އަޅުގަނޑުގެ ފިރިމީހާ މި ޖަމްޢިއްޔާއާ ބައްދަލު ނުވާހާ ދުވަހު ކަރަންޓު ބިލެއް، ގޭސް ބިލަށް ވިޔަސް، ގޭހާ ކަރަންޓާ، ގޭހާ ފެން މޯޓަރާއި އަޅުގަނޑު މި ތުއްތު އަލްޝަންގެ އުމުރުން 2 އަހަރު ވަންދެން އަޅުގަނޑު ދެކުން އެއްޗެއްސެއް ނޫން. އަޅުގަނޑު ކެއްކީ ދަރު އުނދުނުން، އެއްޗިހި ދޮވީ އަތުން، ފެން ވަރުވަނީ ދަރިން އަތުން. އަލްޝަންއަށް 2 އަހަރު ވީމަ ހެޔޮއެދޭ މީހަކު ދިން މޯޓަރެއް ފުރަތަމަ ލިން. ދެން ގޭސް އުނދުނެއް ގެނައިން. އަދިވެސް މިހާރުވެސް އަޅުގަނޑު ކައްކަނީ ހަމަ އެ އުނދުނުގަ. ގާތްގަނޑަކަށް މިހާރު އެ އުނދުނަށްވެސް 4 ވަރަކަށް އަހަރު ވެއްޖެ. ދެން މަސައްކަތް ކުރިން އިލޮށި ފީސަން، އޮށް ހޮވަން، ފޫޓުތައް ނަޅާ ސާފުކުރަން. މީ އަޅުގަނޑުގެ ވަޒީފާއަކީ. އަޅުގަނޑަކަށް މިނޫން ވަޒީފާއެއް ނުލިބޭ. ވަޒީފާއަކަށް ސިޓީ ލާން ވެސް ހެޔޮއެދޭ ފަރާތަކުން ސިޓީ ވެސް ލާދިން. ވަޒީފާއެއް ލިޔަކަސް ކިޔެވިފަ ނެތް ބަޔަކަށް ނުލިބޭނެ ވަޒީފާއެއް. ދެން އަޅުގަނޑު މީގަ ކީއްވެގެންތޯ މި ހާލަތުން އަރާ ނުގަނެވެނީކީ؟ އަޅުގަނޑު ބުނަން އޮތް އެއްޗަކީ އަޅުގަނޑަށް އަޅުގަނޑު ފިރިމީހާ ލިބޭ އެއްޗަކުން ތަކެތީގެ އަގު ބޮޑުވުމާ، މި ޒަމާނުގަ އެއްޗެހިގެ އަގު ހުންނަ ނިސްބަތުންނާ ގޮތަށް ބަލާނަމަ، ދެކޮޅު ނުޖެހެނީ ދަރިންނަށް ކާއެތިކޮޅު ދީފަ އަންނައުނު ގަންނާކަށް، ގެދޮރު ހަދާކަށް، ރަނގަޅު ތައުލީމެއް ދޭކަށް ނުލިބޭ. ތަކުރާރުކޮށް ސުކޫލުން އަންގާ ބައެއް ފަހަރު މި ފަހުން ލިބުނި ރިޕޯޓު ފޮތުގައި އޮތް ހަމަޔަށް ތަކެތި ދީފަ ފޮނުވާށޭ. އަޅުގަނޑަށް ވީވަރަކުން ހަމަ ގައިމުވެސް ހަމަޔަށް ތަކެތި ދީފަ ފޮނުވަނީކީ. ދެން އެގޮތަށް ނޭނގެ. ދެން ފިރިމީހާ ވެސް ޖަންގުސަން ވެސް ވިއްކާ، ގަސް ވެސް ކޮށާ، ރާނާ ސިމެންތި ވެސް ޖަހާ، ވީހާ ބުރަ މަސައްކަތެއް ދެން ލިބުނު މަސައްކަތެއް ވިޔާ ކުރޭ. އެކަމަކު ބައެއް މީހުން ދެކޭ ގޮތުގަ ދިވެއްސެއްވީމަ ހަމަ މިރަށުގަ ގަސް ކޮށާދޭން އަންނާށޭ ބުނީމަ ދިޔައީމަ ކިޔާ އަގު ނުދީފަ، 500 ދީފަ ފޮނުވާލާ. އެކަމު ބޭރު މީހެއްގަ ވިއްޖާ 2000ން 3000ން ދޭން ވެސް އެއްވެސް ޝަކުވާއެއް ނެތް. އެގޮތުގަ މަތިން އެގޮތަށް ލިބިފަ ހުންނަ ތަންތަނުން ބައެއް ފަހަރު ބުނީމަ ހިތްހަމަ ނުޖެހިގެން ނުދޭ. އެ ބައެއް މީހުންނަށް ހީވަނީ ނިކަމެތި މީހާއެއް އޯކޭ ވާނެ. ކިތަންމެ ޖަންގުސަނެއް ހިއްކާލާފަ ވެސް 100 ރުފިޔާ ވެސް ހަމަ އެގޮތަށް ކަންތައް ކޮށްފަ ވެސް އެބަހުރި. މިހާތަނަކަށް މީކީ އަޅުގަނޑު ދައްކަމުންދާ ވާހަކަތަކެއް ނޫން. އެކަމު މިހާރު މި ޖަމުޢިއްޔާއިން އައިސް އަޅުގަނޑުގެ ހާލަތު ބަލާފަ، މި ގޭގަ ފުޓޯ މީޑިއާތަކުގަ ތަންތާގަ ދައުރުވާތާ މަހެއްހާ ދުވަސް ވީއިރުވެސް އެއްވެސް ބޭފުޅަކަށް ނޭނގެ އެއީ އަޅުގަނޑުގެ ގެ ކަމެއް. އެތެރެ ފަރާތުން ފެނިގެން ދައުރުވާތާ. އެކަމަކު އަލްޝަންގެ ގެ ލިޔުނީމަ ހުރިހާ ބޭފުޅުންނަށްވެސް އެނގިގެން ބައެއް ބޭފުޅުން، އެންމެންނެއް ނޫން، ބައެއް ބޭފުޅުން ބުނަމުން ދިޔައީ ރަށުގެ އަގު ވެއްޓުނީއޭ، ގަދަރު ވެއްޓުނީއޭ. އުފަލެއް ނުވޭތޯއޭ ނިކަމެތި ހާލަތެއްގަ ވާ ބަޔަކަށް އެ ހާލަތުން މިންޖުވާން އެހެން މީހަކު މެދުވެރިއެއް ކަމަށް ﷲ ލެއްވީތީ. އެކަމާ އުފަލެއް ނުވޭތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. ކީއްވެތޯއޭ ގަދަރެއް އިއްޒަތެއް ވެއްޓިދާނެ ނެތީތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. މި ގެ ހަތަރު ފާރުން އެތެރެއަށް މީގަ ކުރިން މީހަކު އެއްވެސް ބޭފުޅަކު ނުވަނީ. ދެން އެހެން ވެއްޖިއްޔާމުން އެ ގޭގެ އެތެރެ އިނގުނީހެއް ނޫންހޭ އެއްވެސް ރަހުމެއް ހަމްދަރުދީއެއް މި ބައެއްގަ މައްޗަށް ހުރި ބަޔަކު ދިރިއުޅޭ ނަމަ. އެގޮތަށް އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް ދައްކާފަ މީތި އެއްވެސް ތަނަކުން ފެންނަ ހިނދު ދެން އަދި އަޅުގަނޑަކީ އަޅުގަނޑުގެ ދަރިންނަށް ވެސް ފުދޭވަރަކަށް އުނދަގޫވާނެ އުޅެން ވެސް. އިނގިލި ދިއްކުރާނެ، ފާޑު ފާޑު އެއްޗެތި ބުނާނެ، ފާޑު ފާޑު އެއްޗެހި ކިޔާނެ. އެގޮތަށް އަޅުގަނޑު ވަރަށް އުފާވޭ ދެން މިއަދު ދި އުއްމީދެއް ކުރަނީއަކީ މިގޮތަށް އަޅުގަނޑުގެ ގެދޮރު އެޅި، އަޅުގަނޑުގެ ދަރިންނަށް ބޯހިޔާވަހިކަން ލިބޭނެ ގޮތެއް ﷲ މިންވަރު ކޮށްދެއްވީތީ. އަޅުގަނޑު ދަރިން ބޯ ވާރޭއެއް އާސިޔާ އެ ވާރޭގަ، ގަދަ ހޫނެއް އާސިޔާ އެ ހޫނުގަ ދިރިއުޅޭތާ 14 އަހަރު ވެއްޖެ. އަޅުގަނޑު ބުނަން އޮތް އެއްޗަކީ، ކޮންމެ ނިކަމެއްޗަކީ، ކޮންމެ ފަގީރު ބަޔަކީ ބާކީކޮށްލަން ޖެހޭ ބައެއް ނޫނޭ. އެމީހުންނަށް ނިޢުމަތެއް ލިބޭ ގަޑީގަ، އެ ނިޢުމަތުގަ އުފަލުގަ ދެން ތިބޭ މީހުން ވެސް ބައިވެރިވާށޭ. އެމީހުންނަކީ ދިރި އުޅެން ޖެހޭ ބައެއްކަން ގަބޫލު ކުރާށޭ. މުޖުތަމަޢުގަ އެމީހުންނަށް ވެސް ހައްގުތަކެއް ލިބިދީގެން އެމީހުން ވެސް މިނިވަންކަމާއެކު އުޅެން ޖެހެޔޭ. ދެން އަޅުގަނޑު ބުނެލަން އޮތް އެއްޗަކީ، އެހީ ޖަމުޢިއްޔާއިން އަޅުގަނޑުގެ އާއިލާއަށްޓަކާ ކޮށްދެއްވި ބުރަ މަސައްކަތަށް ޝުކުރުވެރިވަމޭ. އެ މަސައްކަތުގަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ހޭދަވިއްޔަކީ. އެހެން ގައިމުވެސް ބައެއްގެ އެންމެން ކަމަކަށް އެދުނަސް، ﷲ ޙަޟްރަތުން އެކަމެއް މިންވަރު ނުކުރައްވާހާ ހިނދަކު އެކަމެއް ބަދަލެއް ނުވާނެ. ބަޔަކު އެންމެން އެކަމެއް ކޮށްދޭން އުޅުނަސް، ދެން ބަޔަކު އެންމެން އެކަމަށް ހުރަސް އެޅިޔަސް ﷲ އިރާދަކުރައްވާފި ކަމެއް ވާނެ. އެހެންވެއްޖާމަ އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާގެ ބޯހިޔާވަހިކަމާ ރިޒުގުގެ ހޯދާ ދިނުމުގެ މެދުވެރިއެއްކަން އެހީ ޖަމުޢިއްޔާ ލެއްވި ކަމަށްޓަކާ ﷲ އަށް ޝުކުރުވެރިވަމޭ. އަޅުގަނޑަށް ދެއްވި ނިޢުމަތަށް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަމޭ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ބުނަން އޮތް އެއްޗަކީ ހަމަގައިމުވެސް އަޅުގަނޑަށް ނިޢުމަތެއް ލިބޭ ދުވަހު ވެސް އަޅުގަނޑު ދާނީ އަޅުގަނޑަށް ވުރެން ދަށް މީހެއްގެ ފަހަތުން، ނިކަމެއްޗެއްގެ ފަހަތުން. ނިކަމެތިންނަކީ ތި ހީކުރާ ކަހަލަ ބައެއް ނޫނޭ. ނިކަމެތިންނަކީ މުދަލާ ގެދޮރު ނެތް މީހުންނެއް ނޫނޭ. ނިކަމެތިންނަކީ އެމީހެއްގެ ފަރާތުގަ ހެޔޮ ޢަމަލު ނުވާ މީހުން. އަސްލު ހަގީގީ ނިކަމެތިންނަކީ އެއީ. ﷲ ޙަޟްރަތަށް ދަތުރުކުރާއިރުގަ އެމީހެއްގެ ފަރާތުގަ ހެޔޮ ޢަމަލު ނެތް މީހުން. އެއީ އަސްލު ހަގީގީ ނިކަމެތިންނަކީ. އެމީހެއްގެ ނަފްސުގެ މުއްސަނދިކަން އެމީހެއްގެ މުއްސަނދިކަމަކީ. އެއްވެސް ހާލަތެއްގަ މީހެއްގެ މުދަލާ ތަނަވަސްކަން ބީވެގެން ހިނގާދާނެ. އެންމެ މުއްސަނދި މީހާގެ މުދާވެރިކަން މިއަދު އަޅުގަނޑަށްވެސް ﷲ މިންވަރު ކޮށްދެއްވަފާނެ. އެހެންވެއްޖާމަ އަޅުގަނޑު ނިންމާލަމުން ބުނަނީ، އަޅުގަނޑުމެން އެންމެންނަކީވެސް ﷲ އަށް ޝުކުރުވެރިވާ ބަޔަކަށް، ހެޔޮ މިންވަރާ ނުބާ މިންވަރަށް އީމާންވާ ބަޔަކަށް ވާށޭ. އަޅުގަނޑު ހަމަ ﷲ އަށް ޙަމްދު ކުރަން. އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ހަމަ ހިތުގެ އެންމެ އަޑިން ޝުކުރުވެރިވަން. ﷲ އެބައިމީހުންގެ މުދަލާ، ދަރިންނާ، ހެޔޮ ލަފާ ދަރިންނާ، ޞާލިޙު ތަޤްވާވެރި ބައެއްގެ ގޮތުގަ އެބައިމީހުން ލައްވާށި.